ఓకే, ఇదంతా హాల్ కింద ఇచ్చారు. జస్ట్ మనం బయట డోర్ పాచ్ నుంచి లోపలికి రాగానే యూ గెట్ అ వైడ్ హాల్. మీకు ఇప్పుడు హాల్ సైజ్ వచ్చేసి మేడం ఆల్మోస్ట్ 18 by 26 feet దాకా ఉంది. మనం పాష్ ఏరియా నుంచి లోపల రాగానే యూ గెట్ దిస్ వైడ్ స్పేస్ ఆఫ్ హాల్ వెరీ ఈజీలీ. మనకు ఏం లేదన్నా ఒక 20-25 people కెన్ ఈజీలీ సిట్ అండ్ యూజ్ ద స్పేస్. స్పేషియస్గా ఇచ్చాం ఏ ఏరియా కూడా, ప్రతి ఒక్క ఏరియా యూ కెన్ సీ లాట్ ఆఫ్ వెంటిలేటెడ్ గ్లాసెస్ కానీ, అండ్ ఎవ్రీ 4 sides ఇస్ వెంటిలేటెడ్. ఇట్ ఈస్ నాట్ లైక్ బ్లాక్డ్ వాల్స్ లాగా లేకుండా ఫ్రమ్ ఎవ్రీవేర్ ఒక ట్రాన్స్పరెన్సీ అనేది పెట్టి, అండ్ ఆల్ ద వాల్స్, ఎవ్రీ వాల్ యూ సీ యూ ఫైండ్ గ్రీనరీ. ప్రతి ఒక్క గ్లాస్ వీవ్లోనూ యూ కెన్ హ్యావ్ దట్ గ్రీనరీ బీయింగ్ సీన్ త్రూ. పీపుల్ వాంట్ దట్ ఎగ్జాక్ట్ క్లోజ్ టు ది నేచర్ కానీ, ఆ నేచర్కి దగ్గరగా ఉండాలనే థాట్స్లో లాట్ ఆఫ్ పీపుల్ మా దగ్గరకు వచ్చి వుడెన్ హౌసెస్ కానీ ఈ కాన్సెప్ట్స్ కానీ కట్టించుకుంటారు. అండ్ మా దగ్గర హౌసెస్ ఎట్లా అంటే ఎవ్రీథింగ్ ఈజ్ కస్టమైజ్. మీకు నచ్చినట్టు హౌస్ డిజైన్ అవుతుంది. ఇట్ ఈస్ నాట్ లైక్ ప్రీ డిజైన్డ్, అంటే రెడీగా ఉన్న ఇదే తీసుకోవాలని అట్లేం లేదు. రా టింబర్ అనేది బయట కంట్రీస్ నుంచి ఇంపోర్ట్ చేసి కస్టమర్ ఇచ్చిన థాట్స్ ప్రకారంగా మా ఇన్ హౌస్ ఆర్కిటెక్ట్స్ ఉంటారు, డ్రాయింగ్స్ దాని ప్రకారంగా డ్రాయింగ్స్ రెడీ చేసి వాళ్ళకి ఎక్స్ప్లెయిన్ చేసి వాళ్ళ థాట్స్లో కూడా దాంట్లో ఇన్కార్పొరేట్ చేసి ప్రతి ఒక్క ఈచ్ అండ్ కార్నర్ ఆఫ్ ది వాల్ వాళ్ళకి డిస్కస్ చేసిన తర్వాత వీ బిల్డ్ హౌసెస్. దట్ ఈస్ అవర్ మెయిన్ కోర్ థీమ్. అండ్ ఇట్ ఈస్ లైక్ ఎట్లా అంటే వాళ్ళకి వాళ్ళ థీమ్స్ కానీ వాళ్ళ టేస్ట్లో కట్టించుకునే హౌసెస్. ఇట్ ఈస్ వన్ ఆఫ్ ది, అంటే ఫాస్ట్గా అయిపోతుంది. ఇట్ ఈస్ లైక్ 45 days to 60 days ఒక హౌస్ అనేది తయారైపోతుంది. ఈ హౌస్ అనేది మండువాలో ఇల్లు 4 bedroom విల్లా మనకి, 4 bedroom, అండ్ యూ హ్యావ్ ఎ బిగ్ స్పేస్. దీంట్లో 60% అనేది చాలా ఓపెన్ ఏరియాస్ ఉన్నాయి, అండ్ బెడ్రూమ్ స్పేసెస్ అయితే ఒక 4 మాత్రం వచ్చినాయి. లాట్ ఆఫ్ ఓపెన్ స్పేసెస్ ఎక్కువ ఉన్నాయి. అండ్ ఎవ్రీ కారిడార్ యూ సీ లైక్ 15 by 17 ఏరియా, 40 feet by 15 ఏరియాస్ అట్లా పెద్దగా ఇచ్చినాం. సో దానివల్ల హౌస్ లుక్స్ వెరీ హ్యూజ్. యాక్చువల్గా అంతా బాగుందండి. అంటే జనరల్గా వెంటిలేషన్ కూడా ప్రతి ఒక్కళ్ళు కూడా వెంటిలేషన్ అనేది బాగా ప్రిఫర్ చేస్తున్నారు. అంటే రెంట్కి వెళ్తున్నప్పుడు కూడా, అంటే మనం ఒక ఇంట్లో రెంట్ తీసుకోవాలనుకున్నప్పుడు కూడా వెంటిలేషన్ ఉందా లేదా అని చూస్తున్నాం. ఎందుకంటే ప్రతి ఒక్కళ్ళు కూడా హెల్త్ మీద కాన్సన్ట్రేషన్ పెరిగిపోయింది. అంటే అంత కంజెస్టెడ్గా ఎందుకు ఉండాలన్నట్లుగా ఉంది. సో ఇక్కడ మీరు అరేంజ్ చేసింది కూడా బాగుంది. అంటే నాలుగు వైపులా గ్లాసెస్ ఉన్నాయి. అవును, ఫ్రమ్ 4 corners you get ventilated. ఓకే, అండ్ కామన్ ఏరియాస్ కాబట్టి సో దట్ యు డోంట్ హావ్ మచ్ ప్రైవసీ. ఇట్లేం అవసరం లేదు కాబట్టి దీనికి ఇలా అంటే జనరల్ గా కిటికీ కంప్లీట్ గ్లాస్ కంప్లీట్ గ్లాస్ మీకు ఎంటైర్ ఇట్ గోస్ అప్. మీకు చూడండి, మీరు ఇక్కడ చూస్తుంటే కూడా ఎంటైర్ గ్రీనరీ యూ గెట్ ఇట్. అవును, యూ కెన్ ఫీల్ దట్ గ్రీనరీ బీయింగ్ సీన్ త్రూ, అండ్ ఎవ్రీ షేడ్ ఈస్ హ్యావింగ్ అ గ్రీన్ థాట్ అట్లా. ఓకే, సో నాకు ఈ హాల్లోకి ఎంటర్ అయిన దగ్గర నుంచి కూడా ఈ వాల్ గురించి బాగా అడగాలనిపించిందండి. ఎందుకంటే జనరల్గా మనం బయట చూస్తున్నాం కదా, ఇప్పుడు ఇంటికి మనం టైల్స్కి వీటికి స్టిక్కర్ అంటించేస్తున్నాం కదా, అలా అనుకున్నాను. కానీ మీరు ఇది స్టోన్ అని చెప్తుంటే నాకు చాలా వావ్ అనిపించింది. లేదండి, యూ కెన్ ఆల్సో టచ్ ఇట్ అండ్ ఫీల్ ఇట్. ఇట్స్ లైక్ నేచురల్ స్టోన్ అండి, స్టిక్కర్ కాదు అట్లేం లేదు. యూ కెన్ ఫీల్ ది సౌండ్ ఆల్సో. ఓకే, అండ్ ఇట్ ఈస్ హ్యావింగ్ దట్ నేచురల్ ఫీల్ విత్ మీకు 2 mm 3 mm grooves లో కటింగ్ అయ్యి అట్లా డిజైన్ ఇస్. Okay. Whatever you call that curves, what you see, everything is of stones. Okay. అంటే like natural stone fixed on a wood. wood కి ఫిక్స్ చేశారా? అవును మేడం. Okay. Back side is wooden wall. It is fixed on a wooden wall.